제가 1998년도에 이탈리아 스폴레토에 가서 쓴 시예요. 길끝이라는 시인데 그 시에 기타 치는 당남이죠. 오늘 기타를 제가 유일하게 못 치는 사람인데 어쨌든 시가 이렇게 돼요. 길끝. 누가 썼다고요? 들풀. 들풀! 나 이제 돌아가 사랑하며 살아가리. 맥꽃과 엉겅퀴가 얼싸안고 피고지고 산등성을 넘어온 첫 햇살이 아침마다 새로이 해바라기 입술을 찾아 입맞추고 장닭의 노래가 미움의 모기와 외로움의 박쥐를 잠재우고 개와 거위와 새끼도마뱀과 새벽정을 깨우듯 그렇게 안고 그렇게 입맞추고 그렇게 노래하며 살아가리. 이게 이탈리아라서 그래서 새끼도마뱀이 출연하고 뭐 박쥐가 나오고 이런 겁니다.